안녕하세요. 발품의 여왕 김미영 팀장입니다. 오늘 소개해드릴 아파트 분양 현장은요, 교통, 생활, 학군 등의 풍부한 주거 인프라가 잘 갖춰진 인천 역세권에 위치한 아파트를 소개해드릴 건데요. 해당 아파트는 현재 계약금 1,000만 원 정액제, 그리고 중도금 전액을 무이자로 진행 중인 이편한세상 제물포역 파크메종입니다. 해당 아파트의 사업 개요를 먼저 살펴보면은요, 인천광역시 미추홀구 숭의동 18번지 일대에 위치해 있고요. 지하 3층에서 지상 29층 높이 규모로 6개 동 총 736세대로 구성이 되어 있습니다. 크기로는 전용 면적 597484제곱미터, 3가지 크기와 5가지 타입으로 설계가 되어 있고, 전세대 남향 위주의 배치와 선호도 높은 포베이 판상형 위주로 배치가 되어 있습니다. 그리고 해당 아파트는 대림 이편한세상이 짓는 만큼 차원이 다른 품격으로 완성할 예정인데요. 지상에는 차가 없는 공원형 단지로 만들 계획이며, 맘스테이션, 라운지카페, 그리고 휘트니스센터, GTX 골프연습장, 스크린골프연습장, 주민회의실 등의 커뮤니티를 갖출 계획입니다. 이편한세상 제물포역 파크메종 아파트는 역세권 주거 중심에 위치해 있는 재개발 아파트인 만큼 이미 완성이 되어 있는 구도심의 인프라를 모두 걸어서 이용할 수가 있는데요. 하나로마트, 제물포시장, 행정복지센터와 구청, 그리고 수봉공원을 걸어서 이용할 수가 있고, 홈플러스, 인하대병원, CGV 등도 가깝게 위치하고 있어 입주민들이 편리하게 이용하실 수가 있습니다. 그리고 해당 아파트는 또 단지 바로 앞에 숭의초등학교와 용정초등학교가 위치한 초품화 아파트 단지이며, 인천 남중 선화여중, 인하여중 고교, 선인중 고교, 인천 소방고, 인천 비즈니스고, 인천 재능고 등의 원스톱 학군이 갖춰져 있습니다. 다음으로 해당 아파트의 교통환경을 살펴보면 현재에도 매우 우수한 교통환경과 향후 다양한 호재들까지도 갖고 있는데요. 우선 아파트 단지에서 걸어서 이용할 수 있는 1호선 제물포역 역세권 입지에 위치해 있고, 10분 거리 부평역에서는 또 향후 GTX-B노선을 이용할 수가 있어 20분이면 여의도까지 도달이 가능한 계속 교통망을 누려볼 수가 있습니다. 그리고 아파트 단지 가까이에 위치해 있는 숭의역을 이용해서는 수인분당선을 탈 수가 있고요. 인접해 있는 수도권 제2순환고속도로와 제2경인고속도로를 이용한 자차로의 교통환경 또한 잘 갖춰져 있습니다. 또한 인천발 KTX 직결 사업과 인천 2호선 고양 연장선 등의 교통호재까지도 남아 있습니다. 그 밖에 기타 더 자세한 내용들은 영상 바로 아래에 있는 더보기란을 참고해 주시고요. 분양가 문의 및 모델하우스를 방문하실 분들은 영상 바로 오른쪽 상단의 전화번호로 연락을 부탁드릴게요. 그럼 내부 영상 바로 이어가도록 하겠습니다. 영상 끝까지 시청 부탁드리며 오늘도 행복한 하루 보내세요.